ఓం గురుభ్యో నమ కాలికి నల్లదారం కట్టుకుంటే ఏం జరుగుతుందో తెలుసా చాలామంది కాళ్లకు నల్లదారం కట్టుకోవడం మీరు చాలామందిని చూసే ఉంటారు కొందరు స్టైల్ కోసం ధరించవచ్చు కానీ చాలామంది దోషాల కారణాల వల్ల ఇవి కాలికి నల్లదారం కట్టుకుంటారు ఇకపోతే పిల్లల చేతులు కాళ్ళు మెడ నడుము చుట్టూ కూడా నల్లదారం కడతారు అసలు ఇదంతా ఎందుకు ఇది నిజంగా ప్రయోజనమేనా అని మీకు ఎప్పుడైనా సందేహం రావచ్చు కానీ వాస్తవానికి కాలికి నల్లదారం ధరించడం వల్ల చాలా ప్రయోజనాలు ఉన్నాయి ఈ ప్రయోజనాలు ఏమిటో ఇప్పుడు తెలుసుకుందాం నల్లటి దారాన్ని కట్టుకోవడం ద్వారా శని దోషం ప్రతికూల ప్రభావాలు తటిస్థీకరిస్తాయి మీ కుండలీలో శని దోషం మీకు ఇబ్బంది కలిగిస్తూ ఉంటే ఒక నల్ల దారాన్ని తీసుకుని భక్తితో శనివారం నాడు మీ కాలికి కట్టుకోవాలని సూచిస్తున్నారు ఛాయాగ్రహాలు రాహు కేతువులు మీ పట్ల ఆగ్రహంగా ఉంటే శత్రుగ్రహం ఇంట్లోకి ప్రవేశించి మీ గృహ జీవితానికి ఆటంకం కలిగిస్తుంది ఆర్థిక సమస్యలు వెంటాడుతాయి అలాంటప్పుడు మీరు మీ ఎడమకాలికి నల్లటి దారాన్ని కట్టుకోవడం ద్వారా రాహు కేతువులు ఆగ్రహాన్ని తట్టుకోగలమని నిపుణులు చెబుతున్నారు కాలికి నల్లదారం కట్టడం ద్వారా డబ్బు సమస్యల నుండి ఉపశమనం పొందవచ్చు ఈ పరిహారం ఎలాంటి డబ్బు కొరత ఉన్నా కూడా సమస్యల నుండి తగ్గిస్తుంది మీ ఇంటికి శ్రేయస్సును తెస్తుంది మీరు మీ జీవితంలో చాలా ఆర్థిక సమస్యలను ఎదుర్కొంటూ ఉన్నట్లయితే తప్పకుండా ప్రతి ఒక్కరూ మీ కుడికాలికి నల్లదారం అనేది కట్టుకోండి కుడికాలికి నల్లదారం కట్టడం వల్ల ఆర్థికంగా ఎలాంటి సమస్యలు ఉన్నా అవుతాయి మీకున్న ప్రతికూల వ్యక్తులు ఎవరినైనా చూసి అసూయ చెందితే నరదిష్టి తగిలి హాని చేస్తారు పిల్లల కారణం లేకుండా ఏడ్చిన అకస్మాత్తుగా అనారోగ్యానికి గురి అయినా నల్లదారం నరదిష్టికి నివారణగా పనిచేస్తుందని శాస్త్ర నిపుణులు చెబుతున్నారు నల్లదారాన్ని కనబడకుండా దాచుకోవాలి జ్యోతిష్య శాస్త్రం ప్రకారం తొమ్మిది ముడులు వేసిన తర్వాతే దారాన్ని కట్టుకోవాలి మీరు నలుపు దారం ధరించిన కాలికి ఇతర రంగుల దారాన్ని కట్టుకోకూడదు జ్యోతిష్యుడు సూచించిన విధంగా మంగళవారం లేదా శనివారం శుభ దినాలలో మాత్రమే దారాన్ని కట్టుకోవాలి నల్లదారం ప్రభావాన్ని తీవ్రతరం చేయడానికి గాయత్రి మంత్రాన్ని ధరించిన తర్వాత ప్రతిరోజు జపించండి అలాగే మీరు దీన్ని ప్రతిరోజు ఒకే సమయంలో చేయాలి మీరు దారాన్ని ధరించిన వెంటనే శని మంత్రాన్ని ఇరవై రెండు సార్లు జపించడం వల్ల దారాన్ని ఈ నియమాల ప్రకారం కట్టుకోవాలి